بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله. އާދެ، މިއަދު އަޅުގަނޑުމެން ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ، މިހާރު މުޖްތަމަޢުގަ ކަންބޮޑުވުން މިއޮތް މައްސަލަޔާ ވިދިގެން، ތިބޭފުޅުންނާ މަޢުލޫމާތުކޮޅެއް ހިއްސާކޮށްލަން. މި އެނގިވަޑައިގަންނަވާނެ އެމްޑީއެންގެ ރިޕޯޓާ ގުޅިގެން މުޖްތަމަޢުގަ މިވަނީ ވަރަށް ބޮޑަށް ކަންބޮޑުވުން އުފެދިފަ. އެ ރިޕޯޓުގަ އެ ހުރި ކަންތައްތަކަކީ އެއީ އަޅުގަނޑުމެން ބަލައިގަންނަ ކަންތައްތަކެއް ނޫން. އޭގަ އެބަހުރި މާތްވެގެންވާ އިސްލާމް ދީނާ ފުށުއަރާ ކަންތައްތަކެއް. އޭގަ އެބަ ހުރި ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބޭނުންކުރަން ނުޖެހޭ ބަސްތަކެއް ބޭނުން ކުރެވިފަ. އެ ކަންތައްތަކަކީ އެއީ ފަހަރެއްގަވެސް އަޅުގަނޑުމެން ބަލައިގަންނަ ކަންތައްތަކެއް ނޫން. އެނގިވަޑައިގަންނަވާނެ މި ރިޕޯޓު 2016ގަ ޝާއިޢުކުރެވިފަ ވީ ނަމަވެސް، އެ ކަން ތިލަވެފަ، ފެންމަތިވެފަ މި އައީ މީގެ ދުވަސްކޮޅެއް ކުރިން މިއާ ވިދިގެން މި ކަންތައްތަކެއް ފާޅުވެގެން މި އުޅެނީ. މި ކަންތައްތައް އަޅުގަނޑުމެންނަށް ބޮޑަށް އެނގިގެން މި ދިޔައީ. އެނގިވަޑައިގަންނަވާނެ މި ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ލޯބިކުރުމަކީ އެއީ ކޮންމެހެން ކުރަން ޖެހޭ ކަމެއް. އަޅުގަނޑުމެންގެ ޢަޤީދާއާ ގުޅިފަވާ ކަމެއް. އެއްވެސް މީހެއްގެ އީމާންކަމެއް ފުރިހަމައެއް ނުވާނެ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެމީހެއްގެ އަމިއްލަ ފުރާނަޔާ ދަރިންނާ މި ފެމިލީއާ މި ހުރިހާ އެއްޗަކަށް ވުރެ އެމީހެއްގެ ގާތުގަ ލޮބުވެތި ނުވާކަމަށް ވަނީނަމަ. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ އަނެއް ކަމަކީ، މިއަދުގެ ސަރުކާރުން މި ކަންތައްތައް ބަލާ ނުގަންނަކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. މިއަދުގެ ސަރުކާރުން، ރައީސް އިބްރާހިމް މުޙައްމަދު ޞާލިޙުގެ ސަރުކާރުން މާތްވެގެންވާ އިސްލާމް ދީނާ ފުށު އަރާ ގޮތަށް ދެކޭ ވާހަކަތަކާ، މާތްވެގެންވާ އިސްލާމް ދީނަށް ފުރައްސާރަ ކުރުމަކީ އެއީ ފަހަރެއްގަވެސް ބަލައިގަންނާނެ ކަމެއް ނޫން. އަޅުގަނޑުމެން މިގޮތަށް ޢަމަލު ކުރާ ފަރާތްތަކާ ބެހޭގޮތުން، ކަމާ ބެހޭ ފަރާތްތަކަށް އަޅުގަނޑުމެން ހުށަހަޅައިގެން އެ ދޭންޖެހޭ އަދަބެއް، އެ ދޭންޖެހޭ ކަންތައްތަކެއް އަޅުގަނޑުމެން ދިނުމަށް މަސައްކަތް ކުރާނެ. އެނގިވަޑައިގަންނަވާނެ މި މައްސަލާގަ އަޅުގަނޑުމެން ކަމާ ބެހޭ ފަރާތްތަކަށް ވާނެ މައްސަލަ ހުށަހަޅާފަ، އެ ފަރާތުން ބަލާފަ، އެ މައްސަލަޔާ އެބޭފުޅުން އެގޮތަށް ކަންތައް ކުރައްވާނެ. އަދި އަޅުގަނޑު މި ފުރުޞަތުގަ ފާހަގަކޮށްލަން މި މައްސަލަޔާ ވިދިގެން ޣަލަތު ފައިދާ ނަގާ ފަރާތްތަކުން މީގަ މީހުންނަށް އިންޒާރު ދިނުމަށް، މީހުންނަށް ފުރައްސާރަ ކުރުމަށް މި ކަންތައްތަކެއް އެބަ ކުރޭ. އެހެންވީމަ މިއީވެސް އެއްގޮތަކަށް ވެސް ބަލައިގަންނަވާނެ ކަމެއް ނޫން. މި ކަންތައްތައް ވެސް ނުކުރުމަށް އަޅުގަނޑުމެން އެ އިލްތިމާސް ކުރަން. އެފަދަ ފަރާތްތަކާ ދޭތެރޭގަވެސް އަޅުގަނޑުމެން ފިޔަވަޅު އަޅާނަން. އެހެންވީމަ، ޖުމްލަ ގޮތެއްގަ ދަންނަވާކަމަށް ވަނީނަމަ، މި މައްސަލަޔަކީ އަޅުގަނޑުމެން އެއްގޮތަކަށް ވެސް ބަލައިގަންނަ މައްސަލައެއް ނޫން. މި ކަންތައްތަކާ ބެހޭގޮތުން އިރާދަކުރެއްވިއްޔާ، ފިޔަވަޅު އަޅަން ޖެހޭ ފަރާތްތަކާ ފިޔަވަޅު އަޅާނަން. އަޅުގަނޑު މި ފުރުޞަތުގަ ހަމަ ލޮބުވެތި ރައްޔިތުންނަށް އިލްތިމާސް ކުރަން، މާތްވެގެންވާ އިސްލާމް ދީނުގެ އަސްލުތަކާ އެއްގޮތަށް ހުރިހާ ބޭފުޅުންގެ ޢަމަލުތައް ބެހެއްޓުމަށް، މާތްވެގެންވާ އިސްލާމް ދީނާ ފުށުއަރާ އެއްވެސް ކަހަލަ ކަމެއް ނުކުރުމަށް، މާތްވެގެންވާ އިސްލާމް ދީނުގެ މަތީގަ ފައިތިލަ ސާބިތު ކުރުމަށް ވެސް ލޮބުވެތި ރައްޔިތުންނަށް އަޅުގަނޑު އިލްތިމާސް ކުރަން. އެނގިވަޑައިގަންނަވާނެ، މާތްވެގެންވާ އިސްލާމް ދީނަކީ އެއީ ވަކި ޒަމާނަކަށް ވަކި ތަނަކަށް ޚާއްޞަ ދީނެއް ނޫން. ޤިޔާމަތާ ހަމަޔަށް ދާންދެން ހުރިހާ ތަނަކަށް ހުރިހާ ޒަމާނަކަށް އެކަށީގެން ވާގޮތަށް ބާވާލެވިފައިވާ ދީނެއް. އެހެންވީމަ، މި ދީނުގަ ވާ ސަމާޙަތްތެރިކަމާ، މި ދީނުގަ ވާ ހުރިހާ އިރްޝާދުތަކަށް ހުރިހާ ބޭފުޅުން ޢަމަލު ކުރުމަކީ އެއީ އަޅުގަނޑުމެން އެންމެން ވެސް ކުރަން ޖެހޭނެ ކަމެއް. އެހެންވީމަ މި ފުރުޞަތުގަ އަޅުގަނޑު ހުރިހާ ބޭފުޅުންނަށް ވެސް އިސްލާމް ދީނުގެ އަސްލު އުޞޫލުތަކަށް އިޙްތިރާމްކޮށް، އަސްލު އުޞޫލުތަކަށް ބޯލަނބާ ކިޔަމަންތެރިކަން އަދާކުރުމަށް އަޅުގަނޑު މި ފުރުޞަތުގަ އިލްތިމާސް ކުރަން. އަދި އަޅުގަނޑު ދެން އަޅުގަނޑު މި ފުރުޞަތު މި އަރުވަނީ އަޅުގަނޑުމެންގެ ސްޓޭޓް މިނިސްޓަރ ޝޭޚް އިލްޔާސް ޖަމާލަށް. މި ފުރުސަތުގަ އެއްޗެއް ދަންނަވާލުމަށް. بسم الله، الحمد لله، والصلاة والسلام على رسول الله. އާދެ، މި ރިޕޯޓް ފެންމަތިވުމާ ގުޅިގެން އަޅުގަނޑުމެން ވަރަށް ކަންބޮޑުވި. އޭގެ ހުރި ވާހަކަތައް ކޮންމެސް ވަރަކަށް ސޯޝަލް މީޑިއާގަ ފެންމަތިވުމާ ގުޅިގެން އަޅުގަނޑުމެން އެ ވަގުތުން އެކަމަށް އަޅަންޖެހޭ ފިޔަވަޅުތައް އަޅަމުން މިދަނީ. އެކަން ވަގުތުން ސަރުކާރުން ސަމާލުކަމަށް ގެނެސްގެން އެ ކަމާބެހޭ އިދާރާތަކަށް އެކަން ތަހްގީގު ކުރުމަށް އަޅުގަނޑުމެން ވާނީ އަންގާފަ. އާދެ، މި ދިރާސާއިން އަޅުގަނޑުމެން ބަލާލީމަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ ކަންތައްތަކަކީ ވަރަށް ބިރުވެރި ކަންތައްތަކެއް. އެއީ އެންމެ ފުރަތަމަ މިފަދަ ދިރާސާއެއް އިސްލާމީ ސައްތައިން ސައްތަ ގައުމެއްގަ ކުރެވިފަ މިވަނީ ސީދާ މި ދިރާސާގެ އިންޓްރޮޑަކްޝަންގަ މި ބުނަނީ ބޭރު ގައުމެއްގެ ފަންޑަކުން، ބޭރު ގައުމެއްގެ ފަންޑެއްގެ އެހީތެރިކަމުގަ. އަޅުގަނޑުމެންނަށް މި މުއްދަތުގެ ތެރޭގަ ލިބުނު ބައެއް މައުލޫމާތުތަކުން މި ނެޓްވޯކް ތެރޭގަ އުޅެފަވާ ބައެއް ކުދިންނަށް 18,000ން 20,000ން މުސާރަ ވެސް ލިބިފައިވާ. މި އަޅުގަނޑު މި ދަންނަވަނީ އަޅުގަނޑުމެން ސީރިއަސް ވާންޖެހޭ މައްސަލައެކޭ. މި މައްސަލަޔަކީ މިފަދަ ދިރާސާއެއް ދިވެހި ރާއްޖޭގަ މިފަދަ ބޭރު ތަނަކުން ފަންޑު ދީގެން ކުރާ އިރުގަ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީކުރެއްވި ބަސްފުޅު، "ولن ترضى عنك اليهود ولا النصارى حتى تتبع ملتهم." އާދެ، އެހެންވީމަ އަޅުގަނޑުމެންގެ ދީނުން ބޭރުކުރުމަށްޓަކާ ބޭރުގެ ޢަދުއްވުން، އިސްލާމް ދީނުގެ ޢަދުއްވުން ވަރަށް މަސައްކަތް ކުރާނެ ކަމަށް އަޅުގަނޑުމެން އިސްލާމުން ހަނދާން ކުރަން ޖެހޭ. މި މަސައްކަތަކީ އިއްޔެ އިހަށްދުވަހު ފެށިގެން އުޅޭ މަސައްކަތެއް ނޫން. ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޒަމާނުއްސުރެ އާދެ، ނަބީ ބޭކަލުންގެ ދަޢުވަތާ އެ ދެކޮޅު ހެދި މީހުން، އެ ފުރައްސާރަ ކުރި މީހުން، އެކަމަކީ މީ އަލަށް އުފެދިގެން އުޅޭ ކަންތައްތަކެއް. އެހެން އަޅުގަނޑުމެން މުސްލިމުން ތިބެން ޖެހޭނީ ހޭއަރާ ވިސްނާގެން މިފަދަ ކަންތައްތައް ކުރާނެކަން. ﷲ ވަޙީކުރައްވަނީ ނިސާ ސޫރަތުގެ 11 ވަނަ އާޔަތުގަ، "ودوا لو تكفرون." އެބައިމީހުން އެދޭނެޔޭ، ހިތާ ހިތާ އެދޭނެޔޭ، ތިޔަބައިމީހުން ވެސް ކާފަރު ވާނަމޭ. ތިޔަބައިމީހުން ވެސް ކާފަރު ވާން. އެބައިމީހުން ކާފަރު ވި ގޮތަށް. "كما كفروا." އެބައިމީހުން ވެސް ކާފަރު ވި ފަދައިން ތިޔަބައިމީހުން ވެސް ކާފަރު ވާނެ ނަމޭ އެމީހުން އެދޭނެ. އެކަމަށްޓަކާ މަސައްކަތްތަކެއް ކުރެވޭނެކަން އަޅުގަނޑު ވެސް ގަބޫލު ކުރަންޖެހޭ. އާދެ، ދެން މި ބޭރުގެ ގައުމެއްގެ ފަންޑަކުން އެހީތެރިކަމާ އެކުގަ މި މަސައްކަތް ކުރަން ވިސްނާލަން ޖެހޭ ތަންކޮޅަކީ، ދިރާސާއެއް ކުރާއިރުގަ ދިރާސާއެއްގަ ހުންނާނެ ރިސާޗް އެތިކްސްތަކެއް. އޭގަ ގެންގުޅެންޖެހޭ މިންގަނޑުތަކެއް. އެ މިންގަނޑުތައް އެއްގޮތަކަށް ވެސް މީގަ ނެތް. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ވަރަށް ޢިލްމީ ދިރާސާއެއް ކުރާނަން، އަދި ރައްޔިތުންނާ މި ހިއްސާ ކުރާނަން. އެ ދިރާސާއިން ހާމަވެގެން ދާނެ މީގަ އެއްވެސް ކަހަލަ ރިސާޗްގެ އެތިކްސްތަކެއް ނެތްކަން. ކަންތައްތަކެއް ބަޔަކު ލައިދިނީމަ، އެ ލައިދިން ގޮތަށް ބިނާކުރުމަށް ފަހުގަ އެ ކަންތައްތަކަށް ދަލީލުތައް ހޯދުމަށްޓަކާ މަސައްކަތް ކުރެވިފަ މިވަނީ ރިސާޗްތައް ކުރުމުގެ ނަމުގަ ވަކި ބަޔަކާ، މިސާލަކަށް ސިލެކްޓެޑް ބަޔަކާ މި އިންޓަވިއު ކުރެވި، ނުވަތަ މި ދީނުގަ ހުރި ބައެއް މަފްހޫމްތަކަށް އަމިއްލައަށް ޖަޖްކޮށް، ދީނުގަ މިސާލަކަށް ހުރި ބައެއް ލަފްޒުތަކުގެ މަފްހޫމްތަކާ މިއެއްޗެއް އިނގޭނީ ދީން ކިޔަވައިގެން ތިބި ބަޔަކަށް. އެހެންނަމަވެސް، އެމީހުންގެ ވެސް މަޝްވަރާއެއް ނެތި، މިސާލަކަށް ބަލަމާ ހިނގާ ދީނުގަ ވަރަށް ގިނަ ކަންތައްތަކަށް އަލިއަޅުވާލާ ނުޞޫޞްތަކަށް، ކީރިތި ޤުރްއާނުގެ އާޔަތްތަކަށް، ޙަދީޘްތަކަށް، ދިވެހިރާއްޖޭގެ މުޤައްރަރުތަކުގަ ހުރި ދީނީ ވާހަކަތަކަށް އަލިއަޅުވާލާ ވާހަކަ ދެކެވޭ އިރުގަ، ދީން ކިޔަވައިގެން ތިބި ބައެއްގެ މީގެ މަފްހޫމަކީ ކޮބައިތޯ، މީ ދޭހަވަނީ ކޮބައިތޯ އަހާލުން ރަނގަޅު ކަންނޭނގެ. އެކަމަކު އެކަހަލަ އެއްވެސް ކަމެއް ނެތި މި ދިރާސާ ކުރެވެން އޮތީ އަމިއްލަ ޖަޖުކޮށްގެން. އެހެން މިޔަސް އަޅުގަނޑު މިދެންނެވި ފަދައިން ރިސާޗެއްގެ އެއްވެސް ކަހަލަ އެތިކްސެއް މީގަ ނެތޭ. އެހެންވީމަ އެގޮތަށް ކުރެވިފަ އޮތް ދިރާސާއެއް. މި ދިރާސާގަ އަޅުގަނޑުމެން ކަންބޮޑުވާން ޖެހޭ އެންމެ ބޮޑު ކަންތައްތަކަކީ، މުޅި ދިރާސާ ގާތްގަނޑަކަށް ބިނާވެ އޭގެ ރޫހު މި އޮންނަނީ އިސްލާމް ދީނާ ހަމަ ދައުލަތު ވަކިކޮށްލަން. އިސްލާމް ދީނުގެ ކަންތައްތައް އެ ވިސްނުން އައިސްގެން ނުވާނެ ކަމަށް ކިޔެވުމުގެ މަރުޙަލާގަ ވެސް. ވަރަށް ބޮޑަށް މީތި ކިޔާލީމަ މި ރޫހު އަޅުގަނޑުމެންނަށް ދޭހަވެގެން ދޭ. އެކަމަކު އަޅުގަނޑުމެން ތަފްސީލުކޮށް ޢިލްމީ ގޮތެއްގަ މިކަންކަން މިދެންނެވި ރިޕޯޓުގަ އަލި އަޅުވާލާނަން. މިސާލަކަށް އަލް ޤުރްއާން. ޤުރްއާން މި ލަފްޒު ޢަރަބި ބަހުން ފޮތެއްގަ އޮތުން ވެސް ކަންބޮޑުވާ. މި އަޅުގަނޑުމެންނަށް މި ބަޙްސުން ނުވަތަ މި ރިސާޗުން ދޭހަވާ ގޮތުގަ ކޮމާ ކޯޅިއެއް ލާފަ ރިސާޗްގަ ހުންނަ ކޮންމެ ތަންކޮޅަކީ އޭގަ ސުވާލު އުފައްދާ ތަންކޮޅެއް. ކީއްވެބާއޭ މިހެން އަންނަން ޖެހުނީ؟ މި ސުވާލު އަންނަ ތަންކޮޅެއް. އެހެން އެގޮތަށް ކޮމާ ކޯޅިއަކަށް ލާފަ ހުރި ތަންތަންކޮޅު މީ ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތް ކިޔެވުން، އެކަލޭގެފާނަށް ސަނާ ދެންނެވުން، އެކަލޭގެފާނަށް ޞަލަވާތް ކިޔެވުން ޚުޠުބާތަކުގަ އެވެސް ހަރުކަށި ކަމެއް، ހައްދު ފަހަނައަޅާ ދިޔުމެއް. ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ތިމަން ކަލޭގެފާނުގެ ތެރެއިން ނުވެޔޭ، އަނެއް މަކަރު ހަދާ މީހުން، ليس منا من غشنا فليس منا. މިފަދަ ޙަދީޘްތައް ތިމަން ކަލޭގެފާނުގެ ތެރެއިން ނުވޭ، އެ ލަފްޒުގެ މާނަ މި ކޮށްފަ މި މީ ތަކްފީރީ ވިސްނުމެއް. މީހުން ކާފަރު ކުރުމުގެ ވިސްނުމެއް. އެހެން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ނިސްބަތް މި ވަނީ އެކަލޭގެފާނު ކާފަރު ކުރައްވަނީ މީ. އެހެން މިކަހަލަ ނުބައި ވިސްނުންތަކެއްގެ މައްޗަށް ބިނާކޮށް އަދި މިނޫންވެސް އިނގޭތޯ ވަރަށް ބިރުވެރި ވާހަކަތަކެއް މި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަކީ ޑެމި ގޯޑެއްގެ ގޮތުގަ ސިފަކޮށް، މިކަހަލަ މި ކުޑަ ކަލާނގެއްގެ ގޮތުގަ ނުވަތަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަނެއް އެބްސޮލޫޓް ޕަވަރ އެޔަސް ކޮމާކޯޅިއެއްގެ ތެރެއަށް ލާފަ ކަށަ ކުޅަދުންވަންތަކަން، އެ އިލާހު ތަޢާލާގެ މުޠްލަޤް ބާރުވެރިކަން އެޔާ މެދުގަސް ޝައްކު އުފައްދާ. ﷲ ތަޢާލާ ވޮޑިގެންވާ ކަމާ މެދުގަސް ޑިބޭޓް ކުރެވެން ވާނެ ކަމަށް އެ ރޫޙުގަ ﷲ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސީރަތު ކޮންމެހެން ކިޔަވާދޭން ނުޖެހޭ ކަމަށް ވަކި ގްރޭޑެއްގަ ނުވަތަ އެއީވެސް ހައްދުފަހަނައަޅާ ދިއުމަށް ދާން އޮތް މަގެއްކަމަށް ވިސްނުވާދޭ ކަހަލަ ރޫޙެއްގަ މިނޫންވެސް އެތައް އެތައް ކަމެއް އިރާދަކުރެއްވިޔާ ވަރަށް ތަފްޞީލުކޮށް އަޅުގަނޑު ޢިލްމީ ގޮތެއްގަ މި ބަހުސް ކުރާނަން. އެއީ އަޅުގަނޑުމެން މީތި ކިޔާލީމަ ވަރަށް އަނދިރި ހަރަކާތެއްގެ ގޮތުގަ މި ފެންނަނީ. ހަމަ ވަރަށް ނުބައި ވިސްނުމެއްގަ ހަމަ އިސްލާމް ދީން މުޅި ލޮހެލުމަށް އެ ފިކުރު، އެ ފިކުރު. އަޅުގަނޑު ދަންނަވަންތޯ، އިއްޔެގަ އަޅުގަނޑުމެންގެ ރާއްޖޭގަ މި ހިނގާދިޔަ ކާރިސާ، އެފަދަ ކާރިސާތަކަކީ މި ކާރިސާ އަޅާ ބަލާއިރު އެއްވެސް ކަމެއް ނޫން އިނގޭތޯ. އެއީ ކީއްވެގެންތޯ؟ އެފަދަ ކާރިސާއެއް 2.5 މިލިއަންގެ ފަންޑެއް ހުޅުވާގެން ނުވަތަ މި އެހީ ލިބިގެން މީހުންގެ މި އަނެއް އާއިލާތައް ސަވައިވް ވެދާނެ. އެހެންނަމަވެސް ދަންނަވަންތޯ، މިކަހަލަ ފިކުރުތަކުގެ ސަބަބުން އަޅުގަނޑުމެންގެ އިސްލާމީ ވަންތަކަން އަޅުގަނޑުމެން ގައިން ނިގުޅާގެން ހިނގައްޖެ ކަމުގަ ވާނަމަ އެއްވެސް ޝައްކެއް ނެތް އަޅުގަނޑުމެން ލިބޭ ގެއްލުން މާ ބޮޑު. އެއީކީ އަޅުގަނޑުމެންނަށް ސަވައިވް ވާނެ އެއްޗެއް ނޫން 2.5 މިލިއަން ރުފިޔާއަކުން. އެހެން އަޅުގަނޑުމެން ވަރަށް ވިސްނާ ފިކުރު ކުރަންޖެހޭ. އަޅުގަނޑުމެން މިއާ މެދުގަ އިރާދަކުރެއްވިޔާ ސަމާލުކަން، ﷲ ހެޔޮ ރަޙްމަތޭ އަޅުގަނޑު ދަންނަވާނެ އިނގޭތޯ. ﷲގެ ހެޔޮ ރަޙްމަތޭ މީތި ފެންމަތިވެގެން ދިޔުން. އަދި މި ސަރުކާރުގަ އަޅުގަނޑުމެންނާ ހަމަޔަށް މިކަން އެއީ އަޅުގަނޑުމެންނަށް ލިބުނު މައުލޫމާތު، މިހާތަނަށް ލިބުނު މައުލޫމާތުގަ 2015ގަ އަދި 2016ގަ އަދި ދެހާސް ކޮންމެ އަހަރަކު ވެސް އިނގޭތޯ މިއަށް އަޕްޑޭޓްތަކެއް އެބައާދޭ ތަންތަންކޮޅު ލެވި. ދާދި ފަހުން ވެސް މިއަށް އެއްޗެހިތަކެއް ލެވިފަ މިވަނީ އިނގޭތޯ. އެހެންވީމަ، މީ 2016ގެ އިސްލާމިކް އެފެއާޒަށް ކަންބޮޑުވުން ފާޅުކޮށް ދީނީ ޖަމިއްޔާއަކުން ލާފަވާ ކަމަށް އަޅުގަނޑަށް ވަރަށް ހަމަ އިތުބާރު ހުރި ގޮތަކަށް މައުލޫމާތު ދެވިއްޖެ. އެހެން އަޅުގަނޑު ދަންނަވަންތޯ، އަޅުގަނޑު މިކަހަލަ ކަންކަމަށް އޮންހަނާއެއް ނުކުރާނަން. އަޅުގަނޑު އިރާދަކުރެއްވިޔާ ހިތާމަ ކުރަން މިހާ ދިގުލާގެން މި މައްސަލަ މިހެން ދިޔައިރުގަ ސަރުކާރުތަކުން އަޅާނުލައްވާ އިރާދަކުރެއްވިޔާ މި ސަރުކާރު، އިބްރާހިމް މުހައްމަދު ޞާލިޙުގެ ސަރުކާރުން ދީން ދިފާޢުކުރުން މިތަންތަނުގަ އިސްލާމް ދީން ނެގެހެއްޓުމަކަށް ކުރަންޖެހޭ ހުރިހާ މަސައްކަތެއް ކުރާނެ. އިރާދަކުރެއްވިޔާ މި ސައްތައިން ސައްތަ އިސްލާމްކަން މި ގައުމުގަ ދަމަހައްޓާނެ އިރާދަކުރެއްވިޔާ. އަޅުގަނޑުމެން މުސްލިމުން ކަންބޮޑު ނުވާންވީ ކީއްވެތޯ؟ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެކެ ލޯބިވުމުގެ ވާހަކަ، އެކަލޭގެފާނަށް ލޯބި ކުރުމުގެ ވާހަކަ އޮތީމަ ކަންބޮޑުވެފަ މި ދިރާސާގަ މިއޮތީ. لا إله إلا الله، އަޅުގަނޑުމެން މުއުމިނުން ކަމުގަ ނުވޭ އެކަލޭގެފާނު ދެކެ ލޯބިވެގެން މެނުވީ. ޞަޙާބީންގެ ތެރެއިން ޢުމަރުގެފާނު އެކަލޭގެފާނު ދެކެ އެންމެ ލޯބިފުޅު އެއް ޞަޙާބީ. އެކަމަކު ޢުމަރުގެފާނު އެއްދުވަހު ވިދާޅުވަނީ، ތިމަން ކަލޭގެފާނުގެ ނަފްސު ފިޔަވާ ކަލޭގެފާނު ދެކެ ލޯބިފުޅުވަމޭ ހުރިހާ އެއްޗަކަށްވުރެ. އެހިނދު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރަނީ، އޭރުން ވެސް އީމާން ފުރިހަމަކަން ނުވާ ކަމަށް. ތިމަން ކަލޭގެފާނު ދެކެ ހުރިހާ އެއްޗަކަށްވުރެ ލޯބިވެގެންކަން އީމާންކަން ފުރިހަމަ ވާނީ. އެހެން ޙަދީޘް ކުރަނީ. ޢުމަރުގެފާނު ވިދާޅުވަނީ، މިހާރު ތިމަން ކަލޭގެފާނު ލޯބިފުޅުވުމޭ ކަލޭގެފާނު ދެކެ ތިމަން ކަލޭގެފާނު ނަފްސަށްވުރެ ވެސް. އެހިނދު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރަނީ، الآن يا عمر. މިހާރޭ އީމާންކަން ތިޔަ ފުރިހަމަވީ. މިވަރުގެ މައްސަލައެއް މީ ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރަނީ، ثلاث من كن فيه وجد حلاوة الإيمان. އެމީހެއްގެ ގައިގަ ތިން ކަމެއް ވެއްޖެ މީހާޔަށް އީމާންކަމުގެ ފޮނި މީރު ރަހަ ލިބިއްޖެ. އެ އީމާންކަމުގެ ފޮނި މީރު ރަހަ ލިބޭ އެންމެ ފުރަތަމަ ސިފައެއްގެ ގޮތުގަ ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ބަޔާން ކުރައްވަނީ، أن يكون الله ورسوله أحب إليه مما سواهما. ﷲ، ﷲގެ ރަސޫލާ އެހެން ހުރިހާ އެއްޗަކަށްވުރެ އޭނާ ގާތުގަ ލޯބިވުން. އެހެން އެފަދަ ލޯތްބެއް މުސްލިމުން މި ވަނީ، ދިވެހިންގެ ހިތްތަކުގަ ވަނީ އެފަދަ ލޯތްބެއް ކީރިތި ރަސޫލު އޮއްވާ މިފަދަ ކަމެއް ދިޔާމަ ހިނގީމަ އަޅުގަނޑު ވެސް މިތިބީ ހަމަ ތެދެއް މި ދަންނަވަނީ އަޅުގަނޑުމެން ހިތްތައް ޒަޚަމް ކުރުވާފި. އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު ފުން ހިތާމައެއް ލިބިއްޖެ. އަޅުގަނޑުމެން މިތިބީ އެ ވޭނުގަ އަޅުގަނޑުމެންގެ ބޯމަތީގަ ދޫނިތަކެއް އެނބުރޭ ފަދަ. ކީއްހޭ ކުރާނީ؟ މީ ކުރިން އަޅުގަނޑުމެންނަށް އަޑުއިވެނީ ބޭރު ގައުމަކުން ކާފަރުންތަކެއް ނުވަތަ ކޮންމެވެސް އަދާވަތްތެރިންތަކެއް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކުރަހާފިޔޭ، ޖެއްސުންކޮށްފިޔޭ، މިވެނި ކަމެއް ކޮށްފިޔޭ، މުސްލިމުން ކަންބޮޑުވޭ ކަމަށް ޝުޢޫރު ފާޅުކުރަން. މިއަދު އަޅުގަނޑުމެން ގައުމުގަ އަޅުގަނޑުމެންގެ އުކުރު ދާރުގަ މިފަދަ ކަމެއް ހިނގީމަ އަޅުގަނޑުމެން އަސަރު ނުކުރާންވީ ކީއްވެގެންތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެން މި މައްސަލަ ވަރަށް ރަނގަޅަށް ބަލާނަން، ދިރާސާ ކުރާނަން، އަޅުގަނޑުމެން މިކަމުގަ ކުރެވެން ހުރި ހުރިހާ މަސައްކަތެއް ކުރާނަން، އިރާދަކުރެއްވިޔާ. އެކަމު ހަމަ މިއާއެކު އަޅުގަނޑުމެން ދަންނަން ޖެހެނީ މަޑުކަށިވެގެން ގޮސް އަޅުގަނޑުމެންގެ ދީނާ ކުޅެން ފުރުސަތު އަޅުގަނޑުމެން ނުދޭނެ ފަދައިން، މިކަންކަމުގަ ހަރުކަށިވެގެން ގޮސް އަޅުގަނޑުމެންގެ ދީނުގަ ނެތް ހަރުކަށިވުމެއް ގެނެސް ހައްދު ފަހަނައަޅާ ދިއުމުގެ ފުރުސަތެއް ވެސް އިރާދަކުރެއްވިޔާ އިބްރާހިމް މުހައްމަދު ޞާލިޙުގެ ވެރިކަމުގަ ނުދޭނެ. އިރާދަކުރެއްވިއްޔާ މި ދެބައިވެސް އަޅުގަނޑުމެން މަސައްކަތް ކުރާނަން ގައުމުން ނައްތާލެވި މި ގައުމަކީ ސައްތައިން ސައްތަ އިސްލާމީ ގައުމެއްގެ ގޮތުގަ ބޭއްވުމަށްޓަކާ. ﷲ ހެޔޮ ރަޙްމަތުން އަޅުގަނޑުމެންނަށް ލިބުނު ހަމަ އަނެއް ނިޢުމަތެއް މީ. މިކަން އަޅުގަނޑުމެންނަށް ތިލަވެ، މިކަން އެނގި، މިކަމުގެ ހުރި ބިރުވެރިކަން އަޅުގަނޑުމެން ރައްޔިތުންނަށް ހާމަވެގެން ދިޔުން. ކުރިއަށް އޮތްތާ އަޅުގަނޑު ޢިލްމުވެރިންނަށް ވެސް ގޮވާލައްވަނީ، އެ ދީނެއް އެއީ ދީނެއް، މީ ލާދީނީއޭ، އެއީ އަނެއް ސަރުކާރު، އަނެއް ސަރުކާރު، މިހެން ސިޔާސީ މިކަންކަން ނުކުރުވާ، އަޅުގަނޑުމެން އެންމެން އެއްބައިވަންތަވެ، އެއް ހަށިގަނޑެއްގެ ގޮތުގަ ﷲ ގެ ދީނަށް ނަޞްރު ދިނުމަށް މި ދީން މި ގައުމުގަ ދެމެހެއްޓުމަށްޓަކާ މިކަހަލަ އަނދިރި ފިކުރުތަކުން މި ގައުމު ސަލާމަތްކުރުމަށްޓަކާ އެންމެން އެކުވެރިކަމާއި ބަދަހިކަމާއެކު މަސައްކަތް ކުރާ އިރާދަކޮށް އެއްބާރުލުން ދޭނެ ސަރުކާރަކީ މި ސަރުކާރޭ. ﷲ ގެ ރަޙްމަތުން އިރާދަކުރެއްވިޔާ މިތަނުގަ އޮންނާނީ ދާއިމަށް ﷲ ގެ ދީން، ﷲ ތަޢާލާ މި ދީން މިތަނުގަ ދަމަހައްޓަވާށި. وآخر دعوانا أن الحمد لله رب العالمين. އަދި ޝުކުރިއްޔާ. ދެން އަޅުގަނޑުމެންނަށް ދޮކްޓަރ އިބްރާހިމް ޒަކަރިއްޔާ ދެތިން ބަހެއް ދަންނަވާލާން. بسم الله الرحمن الرحيم. އަޅުގަނޑަށް ވެސް އެއްޗެއް ދަންނަވާލުމުގެ ފުރުސަތު ދެއްވީތީވެ، އިސްލާމިކް މިނިސްޓަރ ޝުކުރު ދަންނަވަން. ހަގީގަތުގައި ވެސް މި ފަހަކަށް އައިސް އަޅުގަނޑުމެންނަށް އަޑުއިވެމުން މިދިޔަ ރިޕޯޓަކީ ހަމަ ވަރަށް ކަންބޮޑުވާން ޖެހޭ ވަރުގެ ރިޕޯޓެއް. އެ ރިޕޯޓުގަ ހުރި ވާހަކަތަކަށް ދެންމެ ވަރަށް ތަފްސީލުކޮށް މިނިސްޓަރު ވެސް އަދި ސްޓޭޓް މިނިސްޓަރު ވެސް އަލިއަޅުވާލެއްވެވި. ޝައްކެއް ނެތް، މިކަހަލަ ކޮންމެ ދަނޑިވަޅެއްގަ އަޅުގަނޑުމެން ބޭނުންކުރަން ވީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ދެއްކެވި ރީތި މަންހަޖު. އެއީ ޖަޒްބާތުގެ ކުރިއަށް ޙިކްމަތްތެރިކަން ބޭނުންކޮށްގެން، ޙިކްމަތު ޢަމަލީގެ ބޭނުންކުރުމަށް. ޤުރުއާނުގަ އަޅުގަނޑުމެންނަށް އިރުޝާދު ދެއްވަވަނީ ހަމަ އެފަދައިން، ﷲ ގެ މަގަށް ގޮވާލެއްވެވުމުގަ އިތުރު އެކަލޭގެފާނުންނަށް ﷲ އިރުޝާދު ދެއްވާފަ ވަނީ ޙިކްމަތްތެރިކަމާ ހެޔޮ ނަޞޭޙަތާ މީހުންނަށް ޤަބޫލު ކުރެވޭ ހަމަތަކުގެ މަތީން، އަދި އަޅުގަނޑުމެންގެ ރާއްޖޭގެ މުސްލިމް އާބާދީ އިސްލާމްކަން މަތީގަ ދެމެހެއްޓުމަށްޓަކާ ކުރެވެން އޮތް ހުރިހާ މަސައްކަތެއް ކުރަމުން ގެންދިޔުން. އާދެ، މި ފުރުޞަތުގަ އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުން ވަނީ، މިކަހަލަ ކޮންމެ ދަނޑިވަޅެއްގަ މި ކަންކަމުގެ ނާޖާއިޒް ފައިދާއެއް، މީހުންގެ ޖަޒްބާތުގަ ޖައްސުވައިގެން، ލޭ ކައްކުވާލައިގެން ކަންތައްތައް ކުރުވާ ކަހަލަ ގޮތަކަށް ވާހަކަތަކާ އަދި ޓްވީޓް ކުރުން ފަދަ ކަންތައްތަކާ، އެކި ކަހަލަ ސޯޝަލް މީޑިއާގެ ތެރެއިން މި ކުރެވޭ މަސައްކަތުގެ ނަތީޖާގެ ފޮނިކަމާ އަދި ހާސިލް ކުރަން ބޭނުންވާ ގޮތް އަދި އެންމެ ހެޔޮ ނަތީޖާ އަޅުގަނޑުމެންނަށް ހާސިލް ނުވެ ހިނގާދާނެ. އޭގެ ބަދަލުގަ އަޅުގަނޑުމެންގެ ރާއްޖެއަކީ ﷲ ގެ ހެޔޮ ރަޙްމަތްފުޅާއެކުގަ އިސްލާމްކަން މަތީގަ އެތައް ޒަމާންތަކެއް ވަންދެން އެ ނިޢުމަތުގަ ދެމިތިބި ރައްޔިތުންތަކެއް ދިރިއުޅޭ ރާއްޖެއެއް ކަމަށް ވުމާ އެކު، މި ރާއްޖޭގެ ރައްޔިތުން ހަމަ އެގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ހެޔޮ ރަޙްމަތްފުޅާއެކުގަ ދެމިތިބޭނެ ކަމާ، ބޭރުން އަންނަ މިކަހަލަ ހަމަލާތަކާ އަދި އެތެރެއިން ވެސް މިކަހަލަ ހަމަލާތަކެއް އަތުވެއްޖިއްޔާ، އެ ހަމަލާތަކަށް ފިސާރި ސާބިތުކަމާއެކުގަ ކުރިމަތި ލެވޭ ވަރުގެ ރައްޔިތެއް ތިބި ރާއްޖެއެއްކަން އަޅުގަނޑުމެންގެ ކޮންމެ ފަރުދަކު ވެސް އަޅުގަނޑުމެން ދައްކާދޭން މަސައްކަތް ކުރަންވީ. އަދި ވަކި ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވޭ، މިހާރު މި ސަރުކާރަކީ އެއްވެސް ހާލެއްގަ އަޅުގަނޑު ގަބޫލެއް ނުކުރަން، ދީނުގެ ކަމެއްގަ ހަމަ އެއްވެސް ކަމެއް ވެސް އިހުމާލު ވެ އެކަމުގަ ދުލެއް ދެއްވާނެ ސަރުކާރެއް ކަމުގަ. އެއީ ސަރުކާރެއް އައިސް މި އޮންނަނީ ދިވެހި ރައްޔިތުންގެ ލާބަޔާ މަންފާޔަށް. އެހެންވީމަ، ދިވެހި ރައްޔިތުންގެ ލާބަޔާ މަންފާޔަށް އަންނަ ސަރުކާރެއްގެ އެންމެ އިސް ވާޖިބެއް ގޮތުގަ ހިމެނިފާ އޮވޭ، ދިވެހި ރާއްޖޭގެ ރައްޔިތުންގެ ލާބަޔާ މަންފާ ހިމެނިފާ މިއޮތީ، ދިވެހި ރާއްޖޭގެ ރައްޔިތުންގެ ދީނީ ވަޙްދަތާ އެއްބައިވަންތަކަން ހިމާޔަތް ކުރެވިގެން ކަން. އެހެން ވެއްޖެ ކަމުގަ ވަނީނަމަ، އޭގެ މާނަޔަކީ، މި ސަރުކާރުން ވެސް ހަމަ އެ ސިޔާސަތު އެގޮތަށް ތަންފީޒު ކުރުމަށްޓަކާ އެންމެ އިންޗިއެއް ވެސް ދުލެއް ނުކުރައްވާނެ. އެއީ ހަމަ ގައިމުވެސް އަޅުގަނޑުމެން ކޮންމެ ރައްޔިތަކު ޤަބޫލު ކުރަންޖެހޭ ހަގީގަތެއް. މިކަހަލަ ކޮންމެ ދަނޑިވަޅެއްގަ ވަރަށް ޙިކްމަތްތެރިކަމާއެކުގައި އަޅުގަނޑުމެން ކުރިމަތިލާން ޖެހޭނީ. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ، މި މައްސަލަ ހައްލުކުރުމަށް ސަރުކާރުގެ ކަމާބެހޭ ފަރާތްތަކުން ހަމަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު މަސައްކަތް ކުރެވެމުން އެބަ ގެންދަވާ. އަދި އޭގެ އިތުރަށްވެސް އަޅުގަނޑުމެންނަށް ކުރެވޭނެ މަސައްކަތްތަކެއް އެބަ ހުރި. އެއީ މިހެން ތިބި މީސްމީހުންނާ އަޅުގަނޑުމެން ހަމަ އެއްމޭޒު ދޮށެއްގަ ތިބެ، ޢިލްމީ ފެންވަރެއްގަ ވާހަކަ ދައްކާ، އަޅުގަނޑުމެންގެ މާތްވެގެންވާ އިސްލާމް ދީނާ އަޅުގަނޑުމެންގެ ދީނުގެ ކޮންމެ މީހަކު މާތް ﷲއާ، ﷲގެ ރަސޫލާ ދެކެ ވާ ލޯތްބާ، އަދި އެ ލޯބީގެ ހުރި ފުރިހަމަކަމާ، އިޚްލާޞްތެރިކަމާ، އަދި އެ ލޯބިވާން ޖެހޭ ގޮތަކީ ކޮބައިކަން، އެކަންކަން މުސްލިމުން ބަލާގެންފާ ވަނީ ކިހިނަކުންކަން މި މީސްމީހުންނަށް އަންގާދޭން އެބަ ޖެހޭ. އެހެންވީމަ، މުސްލިމުން މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެކެ ވާ ލޯތްބާ، އެކަލޭގެފާނުންނަށްޓަކާ ކޮންމެ މުސްލިމަކު ވެސް ހިތުގަ އުފެދިފާވާ ލޯތްބަކީ ކިހާ މަތިވެރި ލޯތްބެއްކަން، މިފަދަ ފަރާތްތަކަށް އަޅުގަނޑުމެން އެބަޖެހޭ ވަރަށް ޙިކްމަތްތެރިކަމާއެކުގަ އަންގާދީ ބުނެދީ ހަދަން. އެހެންވީމަ އަޅުގަނޑު ވަރަށް އުއްމީދު ކުރާ ދުވަހެއް އެއީ، މިކަހަލަ ރިޕޯޓްތަކާ އަދި ދިރާސާތައް ހަދާދާގެން މި ނެރޭ ފަރާތްތައް އަޅުގަނޑުމެންނާ ހަމަ އެއްމޭޒު ދޮށެއްގަ ވާހަކަ ދައްކާލާ އެމީހުންނަށް މިކަމުގެ ހަގީގަތް ބުނެދޭން. އަޅުގަނޑު ގަބޫލު ކުރެވޭ ގޮތުގަ މީގަ ދެގޮތެއް އޮތީ. އެއްގޮތަކީ އެމީހުން ގަސްތުގަ މުސްލިމުންގެ ލޭ ކައްކުވާލުމަށްޓަކާ ކުރަމުން ގެންދާ މަސައްކަތްތައް ކަމުގަ ވުން. އަނެއްގޮތަކީ، އެމީހުންނަށް ތަނެއް ދޮރެއް ނޭނގި ދީނުގެ އަސްލު އުސޫލުތަކަކީ ކޮބައިކަން، މުސްލިމުން މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެކެ ކިހާ ލޯބިވާކަން، ﷲ ދެކެ ކިހާ ބޮޑަށް ލޯބިވާކަމާ ކިހާ އިޙްތިރާމެއް ކުރާކަން މި މީސްމީހުންނަށް ނޭނގި ތިބެ ކުރެވޭ ކަމެއް ކަމުގަ ވެގެން ދިޔުން. ކޮންމެ ގޮތަކަށް ކަންތައް ވެގެން ދިޔަ ކަމުގަ ވިޔަސް އަޅުގަނޑު ދަންނަވާނީ މިކަމުގަ އޮތް އެންމެ ރަނގަޅު އަދި އެންމެ ނަތީޖާ ނެރެވޭނެ ކަމެއްގެ ގޮތުގަ ބެލެވޭނެ ކަމެއް އަޅުގަނޑަށް ހަމަ ވިސްނޭ، މިފަދަ ފަރާތްތަކަށް ހަމަ އެއްމޭޒު ދޮށަކަށް ގެނެސްގެން މީސްމީހުންނާ ވާހަކަ ދައްކާ، މިފަދަ ކަންތައްތައް ތަކުރާރުވިޔަ ނުދިނުމަށް، އަޅުގަނޑުމެންގެ ސޮސައިޓީގަ ތަކުރާރުވިޔަ ނުދިނުމަށްޓަކާ މަސައްކަތް ކުރުން. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އަޅުގަނޑުމެންގެ ދީނަކީ އަބަދުވެސް ސުލްހައިގެ މަގަށް އަބަދުވެސް އިސްކަންދީ، ސަލާމަތުގެ މަގަށް އަބަދުވެސް އިސްކަންދީ ގޮވާލާ ދީނަކަށް ވުމާ އެކު، އެންމެ ފުރަތަމަވެސް އަޅުގަނޑުމެން އެ މަންހަޖުގަ ހިފަހައްޓާގެން، ތަނުގަ އޮތް މަސްލަހަތު ހިފެހެއްޓުމަށްޓަކާ ކުރެވެން އޮތް ހުރިހާ މަސައްކަތެއް ކުރުމަށް ހަމަ ހުރިހާ ފަރާތްތަކުން ވެސް އެއްބާރުލުމާ އެހީތެރިކަން ދިނުމޭ. ކޮންމެ ރައްޔަތަކު ފަރުދީ ގޮތުން ވެސް އަދި ޖަމާޢީ ގޮތެއްގަ ވެސް އަދި ޖަމާޢަތްތަކުގެ މެދުގަ ވެސް މިދެންނެވި ރޫޙުގަ އިސްލާމް ދީން ދުނިޔެއަށް އައީ ސުލްހަޔާ ސަލާމަތުގެ މެސެޖަކާގެން ކަމަށް، އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަކީ ރަޙްމަތުގެ ރަސޫލާ ކަމަށް، އަދި ހުރިހާ އެންމެންނަށް ވެސް އޯގާތެރިކަމާ، ހަމްދަރްދީގެ މެސެޖަކާގެން އައުމުގެ ނަތީޖާއިންކަން މާތްވެގެންވާ އިސްލާމް ދީން ދުނިޔެއަށް ފެތުރިގެން މި ދިޔައީ. އެހެންވެ، މި ޙިކްމަތު ޢަމަލީގެ ބޭނުން ކޮށްގެން އަޅުގަނޑަށް ހަމަ ވަރަށް ބޮޑަށް ހިތަށް ޤަބޫލު ކުރެވޭ، އަޅުގަނޑުމެން ޙާޞިލް ކުރަން އެދޭ ނަތީޖާ ޙާޞިލްވެގެން ދާނެކަން. އަދި މިބާވަތުގެ ކަންތައްތައް ތަކުރާރު ނުވެ، އަޅުގަނޑުމެންގެ ޤައުމު އަދި އަޅުގަނޑުމެންގެ އުއްމަތް، އަޅުގަނޑުމެންގެ މުޖްތަމަޢު ސަލާމަތްވެގެން ދާނެކަން. ހަމަ ނިންމާލުމުން ވެސް އަޅުގަނޑު ދަންނަވާނީ، ވަކި ފަރާތަކަށް ތުހުމަތުގެ އިނގިލި ދިއްކުރުމަކީ އެއީ މިކަމުގަ އަޅުގަނޑު ދަންނަވާނީ ހަމަ ވަރަށް ބޭއިންސާފު ކަމަކަށް ވެދާނެ. މިސާލަކަށް ސަރުކާރުން މިކަމަކަށް އެއްވެސް ކަހަލަ އަޅާލުމެއް ނުދެޔޭ، ފަރުވާލެއް ނުބެހެއްޓޭ، މިކަހަލަ މޭރުމުން ވާހަކަ ދެއްކުމަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ އެއްވެސް ހާލެއްގަ މިކަމަށް އޮތް ހައްލެއް ކަމުގަ ނުވާނެ. އެއީ މި ސަރުކާރުން ހަމަ އެންމެ އިސްކަން ދޭ ކަމެއްގެ ގޮތުގަ ހަމަ ޔަގީނުން ވެސް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ، މާތްވެގެންވާ އިސްލާމް ދީން މި ބިންމަތީގަ ރައްކާތެރިކޮށް ދެމެހެއްޓުމަށްޓަކާ ކުރެވެން އޮތް ހުރިހާ މަސައްކަތެއް ކުރަމުން ގެންދިޔުން. އެހެންވީމަ، އަޅުގަނޑު ހަމަ ނިންމާލަމުން ދަންނަވާނީ، ޙިކްމަތު ޢަމަލީ ބޭނުންކޮށްގެން އަޅުގަނޑުމެން އެދެވޭ ނަތީޖާ ޙާޞިލް ކުރެވޭނެ. އެ ނަތީޖާއަކަށް ވާނީ މުސްތަޤްބަލުގަ މިކަހަލަ ކަންތައްތައް ތަކުރާރުވިޔަ ނުދިނުމެއް. ދެން ދެންމެ ސްޓޭޓް މިނިސްޓަރުގެ ވާހަކަފުޅުގައި ވިދާޅުވި ފަދައިން، މި ދިރާސާއެއްގެ ގޮތުގައި ނޫން އަޅުގަނޑު ގަބޫލު ކުރާ ހިތްވަނީކީ. މީކީ ދިރާސާއެއް ނޫން، މީ ހަމަ ހާސަރެއް، ހަމަ އިސްލާމް ދީނަށް މަލާމާތްކޮށް، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޝަޚްޞިއްޔަތަށް ހަމަ ވަރަށް ބޮޑު ކްރައިމިސް ކަމެއް ގެނެވޭ ކަހަލަ ގޮތަކަށް މީހަކު ލިޔެފަ އޮތް ހާސަރެއް. އަޅުގަނޑު މިއަކަށް ދިރާސާއެއް ވެސް ކިޔާ ހިތެއް ނުވޭ. އެކީ ދިރާސާއެއްގެ ފެންވަރަކަށް ދާވަރުގެ އެއްޗެއްވެސް ނޫން. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ މީ ހަމަ މި ތާކުން ތާކު ނުޖެހޭ، އެފަދަ ވިޔާނުދާ ކަންތައްތަކެއް ކޮށްފައި މަސައްކަތެކޭ. މި މަސައްކަތަކީ އެކީ ދިރާސާގެ ފެންވަރަށް ދާވަރުގެ މަސައްކަތެއް ވެސް ނޫނޭ. އެހެންވީމަ، ވަރަށް ޙިކްމަތު ޢަމަލީގެ ތެރެއިން އަޅުގަނޑުމެންނަށް މިކަންކަމުގަ ނަތީޖާއަކާ ހަމަޔަށް އިރާދަކުރެއްވިޔާ ގެންދެވިދާނެ. އޭގެ ތެރޭގަ ހަމަ އެއްކަމަކަށް އަޅުގަނޑު އަދިވެސް ހަމަ ތަކުރާރުކޮށް ދަންނަވަން ބޭނުންވޭ. މިހެން ތިބޭ ފަރާތްތަކަށް ހަމަ އިތުރަށް އަޅުގަނޑުމެން ގެނެސްގެން ވާހަކަ ދައްކައިގެން މުސްލިމުންގެ ޢަޤީދާއަކީ ކޮބައިކަން އަދި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ ދޭތެރޭގަ ދެކޭ ގޮތް، މުސްލިމުންގެ ހިތްތަކުގަ އޮތް ލޯތްބާ، އިޙްތިރާމާ، ޤަދަރު އެއީ ކިހާވަރެއްގެ ލޯތްބަކާ އިޙްތިރާމެއްކަން ބަޔާންކޮށްދިނުން. އެއީ މިހެން މިދަންނަވާ ސަބަބަކީ، ޣައިރު މުސްލިމު، އެމީސްމީހުންގެ މިދެންނެވި ފަރާތްތަކަށް ޖޯކު ޖަހާ ހެދުމަކީ އެމީހުންނަށް މާ ބޮޑު ކަމެއް ނޫން. އެމީހުން ތެރޭގަ އިޙްތިރާމް ކުރެވޭ ފަރާތްތަކެއް ހުރެދާނެ ކަންނޭނގެ. ފަރާތްތަކަށް އެމީހުން ޖޯކު ޖަހާ، މަލާމާތުގެ ބަސްތައް ރައްދުކޮށް ހެދުމަކީ އެމީހުންނަށް އެއްވެސް ކަމެއް ނޫން. އެއީ އެމީހުން ހިތަށް އަރަނީ ކަންނޭނގެ އަޅުގަނޑުމެން މުސްލިމުންގެ ތެރޭގަ މުޤައްދަސް ކީރިތި ޤުރުއާނަށް އަދި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އެވެސް އެފަދަ މަލާމާތުގެ ބަސްތައް ރައްދު ކުރެވިދާނެ ކަމަށް. އެކަމަކު، އެކަންކަން އެގޮތަކަށް ނޫންކަން، މުސްލިމުން އެއަށްވުރެ މާ މަތީ ފެންވަރެއްގަ، މާ މާތް ކަމެއްގެ ގޮތުގަ ދެކޭ ކަމެއް ކަމަށް، އަޅުގަނޑުމެން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ކުޑަމިން ބަހެއް ބުނެފިކަމަށް ވަނީ ނަމަ، އެމީހެއްގެ އިސްލާމްވަންތަކަން ވެސް ނޯންނާނެ ކަމަށް، އަދި އެމީހަކު ދީނުން ބޭރުވެގެން ދާނެ ކަން، އެއީ އެހާ ވަރުގެ ކަމެއް ކަމަށް ވާތީ މުސްލިމުން ވަރަށް ކަމޭ ހިތާ ފަރާތްތަކެއް ކަން މީސްމީހުންނަށް އަންގާދިނުން ވަރަށް މުހިއްމު. އާދެ، އަޅުގަނޑަށް މި ފުރުޞަތު އަދިވެސް ދެއްވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދަންނަވާލަމުން، އަދިވެސް ހަމަ ނިންމާލަމުން ދަންނަވާލަން ލޮބުވެތި ރައްޔިތުންނޭ، އަޅުގަނޑުމެން މި ކޮންމެ ކަމެއްގަ ވަރަށް ޙިކްމަތްތެރި ގޮތްތައް ބޭނުން ކުރަން ޖެހޭ ޖަޒްބާތުގެ ގޮތަކަށް ވުރެ ބޮޑަށް. އާދެ، މި އަޅުގަނޑު މި ސްޓޭޓް މިނިސްޓަރ އަދި އަޅުގަނޑުމެންގެ މި އިސްލާމިކް ޔުނިވަރސިޓީގެ ވައިސް ޗާންސެލަރ ޑޮކްޓަރ އިބްރާހިމް ޒަކަރިއްޔާއަށް ވެސް ޝުކުރު ދަންނަވަން ފާޅުކުރެއްވި ޚިޔާލު. ދެން އަޅުގަނޑު ހަމަ މި ފުރުޞަތުގަ ހަމަ ތަކުރާރުކޮށްލަން. މި ހުރިހާ ބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ ފަދައިން، މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ މެންޑޭޓުގަ ހިމެނޭ ކަމެއް މާތްވެގެންވާ އިސްލާމް ދީން ހިމާޔަތްކުރުމަކީ، މާތްވެގެންވާ އިސްލާމް ދީން ހިމާޔަތްކޮށް، މާތްވެގެންވާ އިސްލާމް ދީނުގެ ތަޢުލީމު މީސްތަކުންނާ ހަމަޔަށް ފޯރުކޮށްދީ، އެ ދީނަށް އެއްވެސް ކަހަލަ ބަދުބަހެއް ނޫނިއްޔާ އެއްވެސް ކަހަލަ ހުތުރު ބަހެއް ބޭނުންކޮށްފިކަމަށް ވަނީނަމަ، އެ ފަރާތްތަކާ ބެހޭ ގޮތުން އެ ކަމާ ބެހޭ ފަރާތްތަކަށް ހުށަހަޅައިގެން އެ ފިޔަވަޅު އެޅުމަކީ އެއީ މިނިސްޓްރީން ކުރަންޖެހޭ ކަމެއް. އެ މި މިނިސްޓްރީގެ މެންޑޭޓްގަ ހިމެނޭ ކަމެއް. އެހެންވީމަ، އަޅުގަނޑު މި ފުރުޞަތުގަ މި މައްސަލާގަ އެގޮތަށް އަޅުގަނޑުމެން ކަންތައް ކުރާނެ ވާހަކަ އަދި މިހާރު ކޮށްފަ ވާނެ ވާހަކަ ހުރިހާ ބޭފުޅުންގެ މަޢުލޫމާތަށްޓަކާ ދަންނަވާލަން. ދެން މި މައްސަލާގަ އަޅުގަނޑުމެންނަށް ފާހަގަވެގެން ދިޔަ އަނެއް ކަމަކީ، އަޅުގަނޑުމެން މި މިނިސްޓްރީން އިތުރު ކަންތައްތަކެއް ކުރަން ޖެހޭ ކަމަށް، ދީނީ ހޭލުންތެރިކަމުގެ ޕްރޮގްރާމްތަކެއް ހިންގަން ޖެހޭ ކަމަށް، އަޅުގަނޑުމެން ދުރާލާ ޕްރޮގްރާމްތަކެއް ރާވާ، އަޅުގަނޑުމެން އެ ހޭލުންތެރިކުރުމުގެ ކަންތައްތައް ވެސް ކުރިއަށް ގެންދާނެ ވާހަކަ ހަމަ ތަކުރާރުކޮށްލަން. ނިންމާލަމުން ވެސް އަޅުގަނޑު ދަންނަވާނީ، އިރާދަކުރެއްވިއްޔާ ﷲގެ ވާހަކަފުޅާއެކު، މިއަދުގެ ސަރުކާރުން، ރައީސް އިބްރާހިމް މުޙައްމަދު ޞާލިޙުގެ ސަރުކާރުން މާތްވެގެންވާ އިސްލާމް ދީނަށް ފުރައްސާރަކޮށް، މާތްވެގެންވާ އިސްލާމް ދީން ނައްތާލުމަށް އެ ފުރުޞަތެއް ނުދެވޭނެކަން. އަދި ހަމަ އެގޮތަށް އިސްލާމް ދީނުގެ ނަމުގަ މީހުންނަށް ފުރައްސާރަކޮށް ނޫނިއްޔާ މީހުންނަށް ބިރުދައްކާ، އެކި ކަހަލަ ބަސްތައް ރައްދުކުރުމުގެ ފުރުޞަތެއް ވެސް ނުދެވޭނެކަން. އެހެންވީމަ އަޅުގަނޑުމެން ގޮވާލަނީ ލޮބުވެތި ރައްޔިތުންނަށް މާތްވެގެންވާ އިސްލާމް ދީނުގެ ސަމާހަތްތެރިކަމުގަ ހިފާ މާތްވެގެންވާ އިސްލާމް ދީނުގަ ފައިތިލަ ސާބިތު ކުރުމަށް. އެ ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މިފަދަ ކަންކަމުން ރައްކާތެރިވެ ތިބުމުގެ ހެޔޮ ތައުފީޤު ދެއްވުން. މާތްވެގެންވާ އިސްލާމް ދީނާ އެއްގޮތަށް އުޅުމުގެ ހެޔޮ ތައުފީޤު ދެއްވުން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އަދި އެއްފަހަރު އަޅުގަނޑު މި ތިބޭފުޅުން މި ކޮޅަށް ވަޑައިގެން ދެއްވި ކަމަށްޓަކާ ހުރިހާ ނޫސްވެރިންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަމުން އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ.